話藝術媠閣好，國政解說兩句仔，含你做參考。解說解說解文說字。好朋友，今日咱閣來研究四句聯來講相報歌，講竹筍離土目目瓜，移山倒海旱梨花。有情阿娘著共娶，毋通放伊落煙花。啊，這著台灣歌劉福助唱的，盧金秀作詞作曲的台東人，對啊。啊，見面佇咧講講竹筍離土目目瓜，到後壁有情阿娘仔著共娶，哪有牽連？無啦，國政啊，定定咧講講鬥句的啦。啊，100年前，一个日本來到台灣總督府食頭路的官員，原來編一本冊，將真濟相報歌編佇內底，鬥句原來鬥了蓋趣味，國政經幾拍蓋有意思。見面講水銀開花白泡泡，15月中一欉桃，是你一娘對三哥，甲嫂真心應是無。水銀開花白絲絲，牡丹開花快過時。當情當網無好勢，愛欲講話驚人議。對啦，頭前咧講水銀開花白絲絲，佮後壁吼無牽連啦。敢若為著欲鬥句啦，講當情當網，淡仔佇咧等，驚欲拍網欲拍雨神，無影啦，驚欲共你講話吼，結果人會懷疑。你共想，較早100幾年前，男女無像這馬自由戀愛的環境，敢若互相相轉頭欲講兩句仔話，心內就按呢遮歹勢，就愛用這个四句聯來表明，就愛講鬥句的，講出我的心內話，確實真藝術，真有意思。啊，有才調七字四句按呢鬥，第一講會鬥句，第二閣會當講出心肝內彼種的感情，實在較早的人誠𠢕編。閣來，莫講樹叢，莫講水銀，咱換來講天頂飛的賴葉，賴葉口風半天飛，天雞出世無花花，當無好勢通講話，驚見落人喙唇皮，韭菜開花直溜溜，清白點火較光油。家己歹某罔將就，破船過港較贏仇。對，你共看，若這吼頭前彼拍咧講驚見落人喙唇皮，國政頭拄仔講的，自由戀愛猶未進入台灣彼種古早時代的心情。後壁這拍咧講講勸人吼已經有某的人毋通風花，家己歹某罔將就，破船過港較贏仇。這款的比拼，袂輸嘛，敢若鏡頭浮佇咱的眼前。勸人講，毋通心肝為非三做難出來就對了。